జూబ్లీహిల్స్ బైపోల్లో ట్రయాంగిల్ ఫైట్ నడుస్తుందన్నారు కేంద్ర మంత్రి కిషన్ రెడ్డి. ఎన్నికల తర్వాత బీఆర్ఎస్ కనిపించదన్నారు. జూబ్లీహిల్స్ పై వచ్చిన సర్వేలన్నీ నమ్మకమైన సర్వేలు నిర్వహించలేదన్నారు. అందుకే తాను సర్వేలను నమ్మనని తేల్చి చెప్పారు. జూబ్లీహిల్స్ లో ఓటేయకపోతే పథకాలు ఆపుతానని సీఎం రేవంత్ రెడ్డి బెదిరిస్తున్నారని ఆరోపించారు. గతంలో కేసీఆర్ సీఎంగా ఉన్నప్పుడు కేంద్ర ప్రాజెక్టుల కోసం ఎన్నో లేఖలు రాశానన్నారు. భూసేకరణపై ఒక్క లేఖకు సమాధానం ఇవ్వని బీఆర్ఎస్ ఇప్పుడు తనపై విమర్శలు చేయడం ఏంటని ప్రశ్నించారు కిషన్ రెడ్డి. ఉప ఎన్నికలు జరుగుతూ ఉన్నాయి. ఎవరు కోరుకోనటువంటి ఎన్నికలు. ఈ ఎన్నికల్లో మూడు ప్రధానంగా రాజకీయ పార్టీలు పోటీ పడుతున్న విషయం మనకందరికీ తెలుసు. భారతీయ జనతా పార్టీ సంబంధించినంత వరకు జూబ్లీహిల్స్లో మేము ఇప్పుడు కూడా బీజేపీ తరఫున ఎన్నిక కాలేదు. స్వాతంత్రం వచ్చినప్పటి నుంచి ఇప్పటి వరకు ఎమ్మెల్యేగా జూబ్లీహిల్స్ నుంచి మేము విజయం సాధించలేదు. ఎక్కడ కూడా స్పష్టత ఇంకా వారికి రాలేదు. ఏవైతే సర్వేలు నిర్వహిస్తున్నారో ఆ సర్వేలు నమ్మకమైనటువంటి సంస్థలు ఏవి కూడా నిర్వహించలేదు. నేను సర్వేలన్నీ కొట్టివేయను, కానీ నమ్మకమైనటువంటి సంస్థలు ఏవి కూడా నిర్వహించలేదు. కాబట్టి నేను ఆ సర్వేలను విశ్వసించడం లేదు. జూబ్లీహిల్స్కి సంబంధించి ఈ ఉప ఎన్నిక మరి ఆ కాన్స్టిట్యున్సీకి సంబంధించి చాలా ప్రాధాన్యత ఉన్నది. ఈరోజు చాలామంది కొంతమంది ముఖ్యమైనటువంటి వ్యక్తులు మీడియా జూబ్లీహిల్స్ గల్లీలో తిరుగుతున్నప్పుడు మరి ఆ యొక్క డెవలప్మెంట్లో జరిగినటువంటి నిర్లక్ష్యాన్ని చూసి ప్రజలు ముఖ్యమైనటువంటి వ్యక్తులందరూ కూడా ఆశ్చర్యపోతున్నటువంటి పరిస్థితి ఉన్నది. అనేక బస్తీలు 365 రోజులు ఓవర్ఫ్లో అవుతున్న విషయం. ముఖ్యంగా బోడబండ కానీ, రేమత్ నగర్ కానీ, కొంతపాటి ఎర్రగడ్డ కానీ, యూసుఫ్గూడ కానీ, షేక్పేట కానీ ఈ ఏరియాస్లలో చాలా ఒక గ్రామ పంచాయతీలో ఉండేటువంటి డెవలప్మెంట్ కూడా అక్కడ లేదు. జూబ్లీహిల్స్ వెనుకబడినతనానికి, వెనుక వేయబడినతనానికి వాళ్ళు కూడా బాధ్యత వహించాలి. కాంగ్రెస్తో పాటు బీఆర్ఎస్ కూడా బాధ్యత వహించాలి. ఈ దేశంలో అన్ని కులాల వారికి, అన్ని మతాల వారికి, అన్ని ప్రాంతాల వారికి, అన్ని భాషల వారికి కూడా ఏ రకమైనటువంటి తారతమ్యం లేకుండా, భేదాలు లేకుండా అన్ని వర్గాల ప్రజలకు అందిస్తున్నటువంటి పథకం ఇది. ప్రపంచంలోనే ది బిగ్గెస్ట్ ఫీ ఫుడ్ గ్రెయిన్ డిస్ట్రిబ్యూషన్ స్కీమ్ ఇది. ఇంత పెద్ద స్కీము